అండ్ పోలిష్ ఎయిర్ స్పేస్ లోకి వెళ్ళిన ఇది బై మిస్టేక్ వెళ్ళి ఉండొచ్చు అని ట్రంప్ అంటున్నాడు. కానీ వీళ్ళు పోలిష్ వాళ్ళు మాట్లాడుతూ బై మిస్టేక్ కాదు, అది కావాలని చేస్తే డెలిబరేట్ గానే వాళ్ళు పంపించారు అని చెప్పి వాళ్ళు అంటున్నారు. సో వీ హ్యావ్ టు వెయిట్ అండ్ సీ. అమెరికా వాళ్ళైతే మేము ఇంకా యూనో 50 to 100% వేస్తాము. ఇప్పుడు ఆల్రెడీ ఇండియా మీద వేశారు 25% ఎక్స్ట్రా, 50% ప్రస్తుతానికి రష్యన్ ఆయిల్ కొంటున్నందుకు. చైనా మీద వేయలేదు వీళ్ళు, ఎందుకంటే వీళ్ళకి చైనా మీద డిపెండెన్సీ ఉంది కాబట్టి. సో EU వాళ్ళు ఇస్తే నేను వేస్తాను అని చెప్పి అయితే అంటున్నాడు. అండ్ మెయిన్ గా బ్యాంకులు అంటే ఫైనాన్షియల్ ఇన్స్టిట్యూషన్స్ అండ్ ఆయిల్, ఈ రెండింటి మీద శాంక్షన్స్ ఎక్కువ వేయాలి, అప్పుడు రష్యాకి ఇంపాక్ట్ ఎక్కువ అవుతుంది అని చెప్పి అంటున్నాడు. వీ హ్యావ్ టు వెయిట్ అండ్ సీ లైక్ ఈ వార్ ఇంకా ఎలా వెళుతుంది అండ్ గ్లోబల్ పవర్స్ కొట్టుకుంటే ఎలా ఉంటుంది ప్రస్తుతానికి ట్రేడ్ పరంగా. వీ హ్యావ్ టు వెయిట్ అండ్ సీ. అండ్ ఇంకా ఏం చెప్తున్నారంటే నాటో వాళ్ళు రష్యా దగ్గర నుంచి ఆయిల్ కొనడం మానేయాలి అంటున్నారు. అంటే చూసారా, నాటో వాళ్ళే కొనుక్కుంటారు, అసలు ఉక్రెయినే కొంటుంది.